곧 이야기가 시작됩니다. 구독과 좋아요로 함께 하기를 기원합니다. 햇살이 마당 가득 쏟아지는 평화로운 오전이었습니다. 선은 어제와 다름없이 툇마루에 앉아 고개를 푹 숙인 채 억척스럽게 나무를 다듬고 있었습니다. 그녀의 손톱 끝에는 여전히 검은 흙이 배어 있었고 그녀의 세상은 오로지 이 좁은 마당과 솥단지, 아니 전부인 듯 보였습니다. 이선은 그 모습을 한참이나 가만히 지켜보았습니다. 저 귀한 여인의 손이 평생 흙과 나물만 만지며 살게 둘 수는 없다는 결심이 그의 눈빛을 단단하게 만들었습니다. 이선은 천천히 다가가 그녀의 거친 손을 잠시 멈추게 했습니다. 갑작스러운 손길에 놀라 올려다보는 선의 눈동자에 이선은 따뜻한 미소를 지어 보였습니다. 선아, 오늘은 너와 함께하고픈 마음으로 어딜 갈 것이니 마다치 말고 따라 나서거라. 선은 당황하여 손에 쥔 나무를 떨어뜨릴 뻔했습니다. 감히 어디를 간단 말씀이냐며 할 일이 태산이라. 손사래를 치는 그녀를 향해 이선은 다시 한번 힘주어 말했습니다. 오늘 하루는 주모가 아니라 그저 나의 선으로서 나와 함께 해달라는 그 간절한 청에 선은 결국 붉어진 얼굴로 고개를 호수 위에 꿈같은 밤이 지나고 이선은 다시 한번 선을 이끌고 도성 밖 광활하게 펼쳐진 푸른 들판으로 향했습니다. 그곳에는 이선이 아끼는 늠름한 에마가 거친 숨을 내쉬며 기다리고 있었습니다. 날이 저 같은 것이 감히. 선은 자신보다 키가 큰 말의 위용에 압도되어 뒷걸음질을 쳤습니다. 평생 제 두 발로 땅을 딛고 흙만 보며 살 줄만 알았지. 양반들이나 타는 짐승의 등에 오른다는 것은 제 주제에 상상조차 해본 적 없는 죄스러운 일이었습니다. 날이 저 같은 것이 어찌 이런 귀물에 오른단 말씀입니까? 그냥 옆에서 걷는 것만으로도 충분합니다. 제발, 제발 저를 시험하지 마십시오. 선이 사들사들 떨며 사양하자 이선은 말없이 웃으며 그녀의 곁으로 다가왔습니다. 그는 선의 가냘픈 허리를 두 손으로 단단히 감싸 안았습니다. 멈칫하는 선의 숨결이 느껴졌지만 이선은 망설임 없이 그녀를 번쩍 들어 올려 말 한 장에 앉혔습니다. 그리고 자신 또한 재빨리 뒤에 올라타 그녀를 품에 가두듯 고삐를 쥐었습니다. 이선의 단단한 가슴이 선의 등에 맞닿고 그의 팔이 선을 보호하듯 양옆을 감싸자 선은 수치심과 설렘이 뒤섞인 묘한 기분에 휩싸였습니다. 주막에 취객들이 던지던 추잡한 시선과는 달랐습니다. 이것은 그녀를 지키려는 사내의 온기였고 그녀를 귀하게 여기는 사내의 배려였습니다. 하지만 평생 주모로 살아온 그녀의 몸은 이 낯선 존중에 어떻게 반응해야 할지 몰라 잔뜩 굳어 있었습니다. 그녀는 행여나 누군가 이 해괴하고도 눈부신 광경을 볼까 싶어 몸을 움츠렸습니다. 날이 이 배부른 짓을 누가 보기라도 하면 저는 정말 죽습니다. 천한년이 양반 품에 안겨 말을 타다니요. 제발 내려주십시오. 꽃비를 단단히 잡으며 이선이 말했습니다. 보라 하오. 내 품 안에서 그대가 가장 먼저 보는 풍경이 저 높고 푸른 세상의 끝이었으면 좋겠소. 그대의 거친 손마디가 아니라 바람을 가르는 이 자유를 먼저 기억하게 하고 싶소. 이선이 박차를 가하자 말이 거세게 달리기 시작했습니다. 처음에는 비명을 지르며 눈을 질끈 감았던 선의 입술에서 어느덧 짧은 탄성이 터져나왔습니다. 말의 힘찬 근육이 움직일 때마다 그녀의 몸도 함께 들썩였고 머리카락을 스치는 거친 바람은 그녀를 오가매던 주막의 매캐한 연기와 저작거리의 비웃음을 모두 날려버리는 듯했습니다. 무엇보다 등 뒤에서 전해지는 이선의 뜨겁고도 규칙적인 심장 소리가 세상 그 어떤 방패보다 든든하게 그녀를 지탱하고 있었습니다. 선은 조심스럽게 눈을 떠 눈앞에 펼쳐진 푸른 세상을 보았습니다. 땅만 보며 나무를 다듬던 시절에는 절대 볼 수 없었던 지평선 너머의 광활한 자유가 그곳에 있었습니다. 그녀는 비로소 깨달았습니다. 선은 혼자 기도처럼 나지막히 말하였습니다. 아, 이것이 나 같은 미천한 것도 누릴 수 있는 자유로구나. 나리께서는 내게 세상을 보여주신 것이 아니라 나를 이 세상의 주인으로 만들어주시는구나. 선은 자신이 누군가에게 이토록 귀하고 보호받는 존재임을 온몸으로 느끼며 생애 처음으로 가슴 깊은 곳에서 터져나오는 해방감에 환한 웃음을 터뜨렸습니다. 그녀의 거친 손이 무의식 중에 이선의 소매를 꽉 움켜쥐었습니다. 그것은 더 이상 두려움의 손짓이 아니었습니다. 이 자유를 놓치지 않겠다는, 그리고 이 사내를 향한 주체할 수 없는 연심의 표현이었습니다. 촛불 하나만이 위태롭게 타오르는 서재에서 이선은 아내의 유언이 담긴 서첩을 내려다보고 있었습니다.
수년째 이 백색의 종이는 그의 목을 조르는 족쇄이자 그를 산채로 매장한 수의소이었습니다. 그는 자신이 한 번도 자신의 의지로 숨을 쉬어본 적이 없다는 사실을 그 차가운 먹자국을 보며 뼈저리게 느끼고 있었습니다. 하지만 그 정막을 깨고 떠오르는 것은 낮에 보았던 선의 모습이었습니다. 흙 묻은 손으로 나무를 다듬고 개미떼에게 밥풀을 나누어 주며 세상 다 가진 듯 웃던 그 여인. 그 천진함은 법도와 예절이라는 껍데기만 남은 이선의 세계를 송두리째 흔들어 놓았습니다. 나는 평생을 빚쟁이로 살아왔구나. 죽은 이의 정조를 대신 갚으며 잊지도 않은 가문의 무게에 짓눌려 살았어. 이선은 가슴 밑바닥에서 무언가 뜨거운 것이 꿈틀거리는 것을 느꼈습니다. 그것은 오랫동안 죽어있던 사내로서의 본능이자 누군가를 온전히 지켜주고 싶다는 원초적인 연심이었습니다. 그에게 선은 단순한 연모의 대상이 아니라 그가 잃어버렸던 살아있음 그 자체였습니다. 그 고결한 영혼이 어찌 흙바닥만 보고 살아야 한단 말인가. 내가 평생 갇혀 지냈던 이 답답한 세상 너머에 얼마나 눈부신 세상이 있는지 그대에게 보여주고 싶구나. 그것이 나를 다시 숨쉬게 한 그대에게 바칠 수 있는 나의 유일한 속죄이자 사랑이다. 이선은 처음으로 서첩을 덮고 창문을 열었습니다. 차가운 밤 공기가 뺨을 스쳤지만 그의 마음은 이미 선과 함께 호수를 건너고 들판을 달릴 준비를 마친 듯 뜨겁게 달아오르고 있었습니다. 매몰되었던 그의 연애 세포는 이제 광기 어린 집착이 아닌 한 여인을 가장 높은 곳에 세우고 싶다는 지극한 숭배로 다시 태어난 것입니다. 말을 타고 들판을 달렸던 그 꿈같은 날로부터 며칠이 지났습니다. 선은 여전히 일상 속에서 나무를 다듬고 술상을 차렸지만 그녀의 눈빛은 예전처럼 땅바닥만을 향하지 않았습니다. 말 위에서 보았던 그 드넓은 세상과 등 뒤에서 느껴지던 이선의 온기가 그녀의 가슴 속에 자존감이라는 작은 불씨를 지폈기 때문입니다. 그런 선을 지켜보던 이선은 드디어 준비해둔 함을 내어놓았습니다. 이선은 선을 조용히 방으로 불러 비단 보따리를 풀었습니다. 그 안에는 은은한 연분홍빛 비단 저고리와 깊은 숲색 치마, 그리고 햇살을 머금은 듯 반짝이는 옷비녀와 떨잠이 들어있었습니다. 선은 아연실색하며 손사래를 쳤습니다. 이런 귀한 비단은 주막주모인 자신에게는 꿈속에서도 허락되지 않을 물건들이었습니다. 날이 지난번 배와 말만으로도 제 평생의 복은 다 썼습니다. 어찌 제게 이런 과분한 것을 내어주십니까? 저는 그저 무명천 옷이 편한 비천한 몸입니다. 이선이 다정한 목소리로 말했습니다. 비천하다 말하지 마시오. 그대는 내게 이 세상 그 무엇보다 귀한 사람이오. 말 위에서 보았던 그 기계 높은 여인에게 어울리는 옷을 입혀주고 싶은 내 마음을 거절하지 말아 주시오. 선의 망설임을 뒤로하고 이선은 방 밖에서 기다렸습니다. 잠시 후 문이 열리고 선이 모습을 드러냈습니다. 이선은 그 자리에서 얼어붙은 듯 숨을 멈추고 말았습니다. 흙먼지와 땀방울 뒤에 숨겨져 있던 선의 미모가 비단옷을 만나 찬란하게 피어났습니다. 정갈하게 쪽진 머리에 꽂힌 옥비녀와 그녀의 수줍은 홍조가 어우러져 그녀는 이제 주모가 아니라 그 어느 명문가 규수보다도 단아하고 기품 있는 여인이 되어 있었습니다. 이선은 떨리는 목소리로 나직하게 읊조렸습니다. 눈이 부시군요. 내 그대가 고운 줄은 알았으나 이토록 마음을 흔들어 놓을 줄은 몰랐소. 정말 참으로 아름답습니다. 이선은 꽃피가 내리는 정자난간에 선을 앉게 했습니다. 그리고 품 안에서 소중히 간직해온 붉은 비단 꽃신을 꺼냈습니다. 하얀 벚꽃 더미 속에서 붉은 꽃신은 더욱 선명하고 강렬하게 빛났습니다. 이선은 망설임 없이 꽃이 피 깔린 바닥에 한쪽 무릎을 꿇었습니다. 선은 눈이 휘둥그레졌습니다. 날이 어찌 이러십니까? 귀한 옷에 흙이 묻습니다. 제발 일어나십시오. 이선은 부드럽게 미소 지으며 말했습니다. 이 꽃잎들이 그대에게 가는 길을 열어주는데 어찌 마다하겠소. 내게는 이 자리가 임금님이 계신 용상보다 더 귀하고 떨리는 자리라오. 이선은 선의 낡은 버선을 조심스럽게 벗기고 준비해온 붉은 꽃신을 정성스럽게 신겨주었습니다. 투박했던 그녀의 발이 꽃신 속으로 쏙 들어가자 마치 제 주인을 찾은 듯 완벽하게 어울렸습니다. 때마침 불어온 바람에 수많은 벚꽃잎이 두 사람 위로 축복처럼 쏟아져 내렸습니다. 이선은 꽃신을 신은 선의 발등에 뜨겁게 입을 맞추며 고개를 들어 그녀를 바라보았습니다. 그의 머리와 어깨에도 벚꽃잎이 내려앉아 있었습니다. 이선이 말했습니다. 보시오. 저 흩날리는 꽃잎처럼 우리 생에도 드디어 봄이 왔소. 이제 이 꽃신을 신고
그대 앞길에 놓인 진창은 내가 다 밟고 갈 테니 그대는 평생 이 같은 꽃길만 걸으시오. 오늘부터 그대는 주막의 주모가 아니라 이 선의 유일하고도 가장 귀한 정인입니다. 선의 눈에서 톡하고 눈물이 떨어져 붉은 꽃신을 적셨습니다. 꽃비 속에서 무릎 꿇은 사대부와 붉은 꽃신을 신은 여인. 두 사람을 둘러싼 세상은 온통 눈부신 분홍빛이었고 그 순간만큼은 신분의 벽도 가문의 굴레도 모두 저 흩날리는 꽃잎처럼 가볍게 부서져 내리는 듯했습니다. 평소 선의 맑은 눈망울을 눈엣가시처럼 여기던 영천댁의 눈동자가 번뜩였습니다. 그녀는 선이 자리를 비운 틈을 타 뱀처럼 유연하게 방 안으로 스며들었습니다. 낡은 궤를 헤집던 영천댁의 손끝에 이질적인 촉감이 걸렸습니다. 그것은 거친 무명 보자기에 겹겹이 쌓여 있었지만 그 안에 감춰진 고귀함은 숨겨지지 않았습니다. 보자기가 찢기듯 풀려나고 그 안에서 타오르는 불꽃 같은 빨간 꽃신이 모습을 드러냈습니다. 영천댁의 입가에 비열한 미소가 걸렸습니다. 그것은 승리감이라기보다 타인의 가장 소중한 꿈을 짓밟을 때 터져나오는 짐승의 희열에 가까웠습니다. 마당으로 들어서던 선은 영천댁의 손에 들린 빨간 빛을 보고 그대로 얼어붙고 말았습니다. 심장이 덜컥 내려앉는 소리가 적막한 방 안을 울리는 듯했습니다. 영천댁은 꽃신을 높이 쳐들고 앙칼진 목소리로 소리를 질러댔습니다. 이것 좀 보소. 이 비천한 주모년이 양반댁 안방마님이라도 된 줄 아나 보네. 정령 홍문관 어른의 정기를 이 신발로 샀단 말이냐? 이 요망한 년, 감히 누구를 홀리려 이리 발악을 해. 영천댁의 거친 손톱이 비단신의 수술을 지시켰습니다. 선은 영천댁의 치맛자락을 붙잡고 맨발로 흙바닥을 기며 애원했습니다. 제발 그것만은 돌려달라고. 그것은 제 목숨보다 귀한 것이라고 울부짖었습니다. 하지만 영천댁은 선의 손을 거칠게 뿌리치며 저작거리 사람들을 향해 광기 어린 웃음을 터뜨리며 달려나갔습니다. 선의 영혼이 찢기는 소리가 비명처럼 허공을 갈랐습니다. 저작거리는 이미 아수라장이었습니다. 영천댁이 휘두르는 꽃신은 사람들의 조롱거리가 되어 허공을 떠돌았습니다. 선은 헝클어진 머리에 맨발인 채로 사람들의 손가락질과 침세례를 온몸으로 받아내고 있었습니다. 그녀는 수치심에 고개를 들지 못한 채 진흙 속에 처박힌 자신의 삶을 목도하며 하염없이 눈물만 흘렸습니다. 그때였습니다. 멀리서 대지를 울리는 거친 말발굽 소리가 정적을 깼습니다. 사람들의 비웃음 소리가 썰물처럼 빠져나간 자리에 서슬퍼런 살기를 띤 이선이 나타났습니다. 빗물인지 땀인지 모를 액체에 젖은 이선의 푸른 도포는 지독하게 차가운 광채를 내뿜고 있었습니다. 이선은 말에서 내리자마자 영천댁의 손에서 꽃신을 낚아챘습니다. 영천댁이 채 비명을 지르기도 전이었습니다. 이선은 주변을 둘러보았습니다. 그 눈빛은 평생 글만 읽던 선비의 것이 아니었습니다. 사랑하는 이를 욕보인 세상을 향한 증오와 자신을 올가맨 모든 법도를 부수겠다는 결의가 서린 사자의 눈이었습니다. 사람들의 숨소리조차 잦아든 순간 이선은 모두가 지켜보는 진흙탕 바닥에 주저없이 한쪽 무릎을 꿇었습니다. 구경하던 장돌뱅이들과 영천댁의 눈이 경악으로 뒤집혔습니다. 이선은 자신의 정갈한 비단 소매를 걷어 오물과 흙먼지로 범벅이 된 선의 맨발을 정성스럽게 닦아내기 시작했습니다. 무엇들이 그리 가소로워 웃는 것이냐. 이 여인의 발은 그대들의 배를 채우려 흙바닥을 굴렀으나 이 마음만큼은 그대들보다 수만 배 고결하거늘. 너희 중 누가 감히 이 순수함을 더럽히려 드느냐? 이선은 떨리는 선의 발에 꽃신을 신겨주었습니다. 그것은 단순히 신발을 신기는 행위가 아니었습니다. 평생 사대부의 자존심으로 버텨온 자신의 전생애를 이 여인의 발밑에 바치는 헌신이었습니다. 이선은 선의 눈을 똑바로 응시하며 나직하지만 단호하게 속삭였습니다. 가십시다. 이제 죽은 자들의 세상이 아니라 살아있는 우리들의 세상으로 가십시다. 이선은 선을 번쩍 들어 말 위에 태웠습니다. 영천댁과 군중의 비겁한 시선 따위는 이미 그에게 안중에도 없었습니다. 오직 선에 떨리는 어깨를 감싸 안은 그의 손등 위로 뜨거운 구원의 온기만이 흐르고 있었습니다. 저작거리의 날선 조롱과 소란을 뒤로한 채 이선은 선을 안아들고 주막 안방으로 들었습니다. 방 안은 여전히 밖의 냉기가 가시지 않았으나 이선이 선을 조심스럽게 아랫목에 위이자 비로소 정적이 찾아왔습니다. 선은 여전히 온몸을 잘게 떨며 수치심과 공포에서 벗어나지 못한 채 이선의 옷자락만 꽉 쥔 채 멍하니 천장을 바라보고 있었습니다. 이선은 말없이 대야에 따뜻한 물을 받아왔습니다.
그리고는 다시 한번 그녀의 앞에 무릎을 꿇고 앉았습니다. 선이 놀라 발을 뒤로 빼려 하자 이선은 커다랗고 따뜻한 손으로 그녀의 발목을 부드럽게 감싸 주었습니다. 많이 놀랐을 터이니 이제 그만 마음을 놓으십시오. 그대의 몸이 상하는 것이 내게는 세상이 무너지는 것보다 더 아픈 일입니다. 이선은 고운 수건을 적셔 저작거리의 흙탕물과 자갈에 긁혀 피멍이 든 선의 발을 정성스럽게 닦아내기 시작했습니다. 홍문관 교리의 정갈한 손이 비천한 주모의 발을 닦는 그 기이하고도 거룩한 풍경 속에서 선은 참았던 울음을 토해냈습니다. 그것은 서러움이라기보다 평생 누구에게도 받아보지 못한 지극한 대접에 대한 경외감이었습니다. 나리, 어찌 저 같은 것에게 이리 하십니까? 저는 그저 흙바닥을 굴러도 마땅한 주모년일 뿐인데. 선의 울음 섞인 말에 이선은 잠시 손을 멈추고 고개를 들어 그녀를 보았습니다. 그의 눈동자에는 연민을 넘어선 깊은 존경심이 서려 있었습니다. 그대는 내게 가장 귀한 여인이요. 이 발이 겪은 고초는 그대가 세상을 성실히 살아낸 훈장이니 부디 스스로를 비천하다 말하지 마시구려. 오늘은 그저 내 간호를 받으며 푹 쉬셔야 합니다. 그대가 다시 웃어야 나도 비로소 숨을 쉴 수 있을 것 같습니다. 이선은 안방 문갑 깊은 곳에서 찾아낸 상처약을 꺼내 선의 발등에 조심스럽게 펴발랐습니다. 그의 손길은 혹여나 그녀의 살결이 부서질까 두려운 듯 한없이 조심스러웠습니다. 약을 다 바른 뒤 이선은 자신의 마른 도포 자락을 찢어 그녀의 발을 포근하게 감싸주었습니다. 이선은 선의 이마에 맺힌 식은땀을 닦아주며 그녀가 잠들 때까지 곁을 지켰습니다. 촛불이 일렁이는 보랏빛 어둠 속에서 이선은 그녀의 고른 숨소리를 들으며 비로소 안도했습니다. 그것은 신분을 초월한 사내의 간호이자 상처받은 영혼을 치유하는 가장 뜨거운 사랑의 기록이었습니다. 숨이 막힐 듯 무거운 침묵이 사랑채를 짓누르고 있습니다. 수십 개의 촛불이 방안을 대낮처럼 밝히고 있었지만 그 빛은 따스함이라곤 전혀 없는 죄인을 신문하는 서슬 퍼런 형광신광과도 같았습니다. 방 한가운데 이선의 아버지 이 대감이 끓어오르는 분노를 간신히 억누른 채 장죽 담뱃대를 탁탁 두드리고 있었습니다. 그 앞에는 죄인처럼 그러나 더 이상 비굴하지 않은 눈빛에 이선이 무릎을 꿇고 앉아 있습니다. 마침내 이 대감의 입이 열렸습니다. 낮게 깔린 목소리였으나 그 안에 담긴 노기는 당장이라도 이선을 집어삼킬 듯 맹렬했습니다. 내 놈이 정녕 미친 개로구나. 저작거리 한복판에서 그 천한 주모년을 위해 가문의 명예를 똥통에 쳐박아? 그러고도 내 놈이 내 아들이라 할 수 있느냐? 이 대감이 장죽을 집어던졌습니다. 장죽이 이선의 어깨를 강타하고 바닥에 나뒹굴었지만 이선은 미동조차 하지 않았습니다. 그는 천천히 고개를 들어 아버지를 똑바로 응시했습니다. 평생 아버지의 눈을 피하기 바빴던 유약한 아들의 눈빛이 아니었습니다. 이선이 나지막하지만 단호한 어조로 말했습니다. 아버지, 저는 오늘에서야 비로소 사람 구실을 했습니다. 가문의 명예라는 허울 아래 죽어가던 한 여인을 살렸고 그 여인을 통해 저 또한 겨우 숨을 쉬게 되었습니다. 이선의 당돌한 대꾸에 이 대감의 얼굴이 불그락푸르락해졌습니다. 그는 옆에 놓여있던 죽은 며느리의 서첩이 담기남을 집어 이선의 앞에 내동댕이 쳤습니다. 함이 깨지며 낡은 서첩들이 바닥에 흩어졌습니다. 이것이 보이지도 않는단 말이냐. 죽은 내 처가 피로 쓴 유언이다. 새 여인을 들이지 말라. 지조를 지켜라. 내 놈은 죽은 이에 대한 예의도 산 아비에 대한 효도도 모두 저버린 금수만도 못한 놈이다. 이선은 바닥에 흩어진 서첩들을 내려다보았습니다. 평생 그를 감옥처럼 가두었던 글자들이었습니다. 하지만 선의 따뜻한 발을 어루만졌던 그의 손에 이제 저 차가운 글자들은 아무런 힘도 쓰지 못했습니다. 이선이 천천히 자리에서 일어났습니다. 감히 아버지 앞에서 허락 없이 몸을 일으킨 초유의 학명이었습니다. 예의, 효도, 그것이 무엇입니까? 저는 이 집안에서 산 사람보다 죽은 사람의 눈치를 더 보며 살았습니다. 아내의 유언은 제게 지조가 아니라 저주였습니다. 저는 지난 수년간 살아있으되 죽은 자와 다름없는 송장이었습니다. 이선의 목소리가 점점 높아지며 평생 억눌러온 울분이 터져나왔습니다. 헌데 그 여인이 그 비천하다 손가락질 받는 주모가 송장 같던 저에게 뜨거운 피를 돌게 했습니다. 죽은 아내의 냉기가 아니라 산 사람의 온기를 가르쳐 주었습니다. 아버지, 저는 살고 싶습니다. 저 차가운 서첩 속의 글자가 아니라 따뜻하게 살아 숨쉬는 그 여인의 곁에서
단 하루라도 사람답게 살고 싶습니다. 이 괘씸한 분노를 이기지 못한 이 대감이 옆에 있던 벼루를 들어 이선에게 던졌습니다. 퍽 하는 소리와 함께 이선의 이마가 찢어지고 붉은 선혈이 흘러내렸습니다. 하지만 이선은 비명 한 번 지르지 않고 피 흐르는 얼굴로 아버지를 직시하며 마지막 결단을 내렸습니다. 이선이 비장하게 말했습니다. 오늘부로 이 나라 홍문관 교리 이선은 죽었습니다. 이 대감 댁의 자랑스러운 아들도 죽었습니다. 이제 제게 남은 것은 저 문 밖에서 저를 기다리는 제가 지켜야 할 단 한 사람뿐입니다. 이선은 피범벅이 된 얼굴로 그러나 그 어느 때보다 홀가분한 표정으로 아버지에게 마지막 큰 절을 올렸습니다. 그것은 용서를 비는 절이 아니라 자신을 키워준 그러나 동시에 자신을 죽여왔던 가문과의 영원한 작별 인사였습니다. 이 대감의 고함과 절규가 사랑채를 뒤흔들었지만 이선은 뒤도 돌아보지 않고 문을 박차고 나갔습니다. 등 뒤에서 거대한 가문의 문이 쾅 하고 닫히는 소리가 들렸습니다. 칠흑 같은 밤이었지만 이마에서 흐르는 피를 닦아내는 이선의 눈앞에는 그 어떤 대낮보다 환한 자유의 길이 열리고 있었습니다. 그는 이제 그를 기다리는 선이 있는 곳으로 망설임 없이 발걸음을 옮겼습니다. 칠흑 같은 어둠이 내려앉은 주막 앞 등잔불 하나만이 위태롭게 밤을 지키고 있습니다. 선은 방 안에 가만히 앉아있지 못하고 연신마당을 서성이며 어둠 너머를 응시하고 있었습니다. 나리가 가문으로 돌아가 어떤 수모를 겪고 있을지, 혹여 영영 돌아오지 못하는 것은 아닐지 불안함에 그녀의 손은 하얗게 질려 있었습니다. 그때 멀리서 힘겨운 발걸음 소리가 들려왔습니다. 선은 홀린 듯 대문 밖으로 달려나갔습니다. 저 멀리 어둠 속에서 푸른 도포 자락이 보였습니다. 하지만 평소의 정갈하고 위험 있던 모습이 아니었습니다. 도포는 여기저기 찢기고 흙먼지로 범벅이 되어 있었으며 무엇보다 이선의 하얀 얼굴 위로 붉은 선혈이 줄기를 타고 흘러내리고 있었습니다. 나리, 이게 어찌 된 일입니까? 얼굴이 왜 이리 되셨습니까? 선은 비명을 지르며 이선에게 달려갔습니다. 그의 피 묻은 얼굴을 감싸 쥐는 선의 손이 사시나무 떨듯 떨리고 있었습니다. 하지만 이선의 표정은 이상하리만치 평온했습니다. 그는 고통을 느끼지 못하는 사람처럼 오히려 선을 보며 희미하게 미소 지었습니다. 아무것도 아니요. 그저 산 사람으로 살기 위해 치러야 할 작은 대가였을 뿐이요. 이제야 비로소 숨이 쉬어지는군구려. 이선은 힘겹게 팔을 들어 선의 뺨에 흐르는 눈물을 닦아주었습니다. 그의 손가락 끝에 묻은 피가 선의 고운 얼굴에 붉은 얼룩을 남겼지만 이선에게는 그 모습마저 세상에서 가장 귀한 표식처럼 느껴졌습니다. 이선 이제 제게 남은 것은 아무것도 없습니다. 가문도 명예도 평생을 읽어온 글들도 저 문 밖에 두고 왔습니다. 지금의 저는 그저 그대 없이는 한 발짝도 나아갈 수 없는 가련한 사내일 뿐이요. 일어나라도 그대 곁에 머물러도 되겠는가? 선의 오열이 밤 공기를 갈랐습니다. 선은 피투성이가 된 이선을 가슴에 꼭 껴안았습니다. 그가 버린 것이 무엇인지, 이 상처가 의미하는 바가 무엇인지 너무나 잘 알기에 가슴이 찢어지는 듯했습니다. 어찌 그런 말씀을 하십니까? 나리가 전부를 버리셨다면 이제 제가 나리의 전부가 되어드릴 것입니다. 저작거리의 비천한 주모가 아니라 나리의 숨구멍이 되고 피난처가 되어드릴게요. 그러니 부디 다시는 아프지 마십시오. 이선은 선의 어깨에 고개를 묻고 깊은 숨을 내쉬었습니다. 차가운 새벽바람이 불어왔지만 두 사람을 감싸는 온기는 그 어느 때보다 뜨거웠습니다. 등 뒤로 무너져 내린 과거의 잔해들이 보이지 않을 만큼 그들은 오직 서로의 심장 소리에만 집중하며 어두운 밤을 버텨내고 있었습니다. 이야기가 닿았다면 구독과 좋아요로 인연을 이어주셔도 괜찮습니다. 바리공주의 축원이 여러분이 계신 곳으로 고요히 전해지기를 바라며 지금 머무는 자리를 댓글로 남겨주시면 함께 기억하겠습니다.